안녕하세요. 하원장의 잘 자요 구독자 여러분, 서울수면위원 하용민 원장입니다. 자다가 코를 너무 심하게 곤다거나 숨이 멈추는 경험을 해본 적 있으실까요? 아니면 밤새 잘 잤는데 낮에 계속 졸리거나 피곤하다, 이러신 분들은 밤잠의 질이 안 좋을 가능성이 높습니다. 그래서 오늘은 어떤 경우에 수면 다원 검사가 필요한지에 대해서 좀 설명해 드려 보겠습니다. 수면 당원 검사는 말 그대로 모든 수면 질환을 다 찾아낼 수 있습니다. 주로 이제 코골이가 심하거나 자다가 숨을 멈추면서 깨는 분들, 이런 분들이 무호흡증이 얼마나 심한지 이런 거 알아보기 위해서 검사를 많이 하시고, 낮에 졸리신 분들, 기면병이 의심되는 분들도 밤에 자는 검사를 해야 됩니다. 그리고 기면병이 의심되는 경우엔 특별히 2시간 간격으로 낮잠을 자는 주간 수면 잠복기 검사라는 것도 같이 하게 됩니다. 네, 그렇습니다. 우울증이나 불면증을 오래 앓으시는 분들은 이게 수면과 연관이 깊고, 우울증 약을 오래 드시는데도 수면의 질이 개선이 안 됐다거나 증상이 지속되는 경우에 밤잠의 질을 평가하기 위해서 수면 다원 검사를 해볼 수도 있습니다. 연속으로 뭐 자지 못하고 중간에 계속 각성이 많이 일어나게 되면 수면 분절이라고 하는데, 수면이 조각나게 되고 잠을 얕게 자게 됩니다. 그 이외에 뭐 기타 불면증이나 우울증 심한 경우에도 오래 지속된 경우에는 다른 수면을 방해하는 요소를 찾기 위해서 하게 됩니다. 그럼요. 1시간에 100번 넘게 숨 안 쉬는 분도 있고요. 2분 가까이 숨을 멈추시는 분도 있습니다. 산소 포화도가 저희가 보통 이렇게 숨 쉬면 97, 98 이렇게 나와야 되는데, 잘 때는 뭐 조금 떨어진다고 해도 자면서 2분 동안 숨 안 쉬면서 산소 포화도 57%, 56% 이렇게 떨어지시는 분들 보면 무섭죠. 그렇게 심한 분들도 가끔 있으십니다. 깨어있을 때는 요 기도 근육이 뇌에 의해서 긴장이 되면서 이렇게 딱 잡혀져 있는데, 자게 되면 의식이 없어지고 근육이 힘이 빠지게 되기 때문에 좁아지게 되고, 그 부분에 탄력이 떨어져서 떨리거나 막히게 되는 거거든요. 뇌 조절 능력이 잘 유지되신 분들은 무호흡이나 코골이 이런 게 심하지 않고 짧고, 그런 반면에 조절 능력이 많이 망가지신 분들, 무호흡을 오래 앓으셨거나 연세가 좀 드시면 드실수록 무호흡이 길고 심하게 나타납니다. 그렇기 때문에 단순히 뭐 코를 곤다, 무호흡증이 있다, 이것만 가지고 치료를 어떻게 한다 라기보다는, 실제 수면 다원 검사가 필요한 이유도 자면서 환자분이 숨을 멈추는 정도나 산소가 떨어지는 정도, 뇌파의 각성 정도, 심장의 안정성이나 여러 가지를 종합적으로 판단해서 치료를 방향을 결정하게 됩니다. 네, 그래서 코골이 수면무호흡증은 여러 가지 의심되는 증상들이 있어요. 아침에 일어났는데 입이 바싹 말라 있다거나, 숨을 콕 막히면서 깨는 경험을 하신다거나, 연속해서 깊게 못 자고 너무 자주 깨는 분들, 병원에 와서 이제 내시경으로 모양을 확인하게 됩니다. 코에 좁은 부분 없는지, 뭐 인두나 목젖, 혀 뿌리 이런 쪽의 모양은 어떤지. 그래서 이런데 좁은 소변이 있고 코골이 의심 증상들이 좀 나타나게 되고, 이러면 의심을 해볼 수는 있죠. 의심이 된다 싶으면 이제 확진을 위한 수면담 검사를 하게 되는 겁니다. 수면담 검사를 해서 무호흡의 정도, 다른 수면 장애 질환은 없는지 확인하신 다음에 거기에 맞게 치료 방법을 선택하시면 되겠습니다. 2018년부터는 건강보험 적용이 돼서 보험 혜택을 받아서 조금 저렴하게 쉽게 좀 접근할 수 있게 되었습니다. 크게 보면은 코골이 수면 무호흡증 의심되는 경우와 기면증들이 의심되는 경우에 보험 적용 대상이 크게 되고요. 세부적으로 들어가 보면 심한 코골이, 무호흡이 목격됐다거나 잦은 뒤척이, 자다가 캑하고 숨이 막힌다, 낮에 졸리다, 피곤하다, 뭐 이런 증상들 중에 하나가 있어야 되고, 그 상태에서 병원에 오셨을 때 내시경 소변에서 편도 크기라든지 인두 모양이나 혀뿌리 모양이 일정 기준치 이상 좁아진 부분이 확인이 될 경우에 보험 적용이 가능합니다. 오늘 수면 다원 검사에 이런저런 이야기를 또 더 해왔습니다. 무호흡증이 굉장히 심한 분들은 산소 포화도가 막 60, 70 이렇게 떨어지는 분들도 있는데, 내가 코를 골고 시끄러워요, 뭐 숨을 안 쉬어서 옆 사람이 무서워요, 이런 정도가 아니라 굉장히 심장에 치명적인 그런 데미지를 줄 수 있습니다. 그렇기 때문에 코를 곤다, 숨을 멈춘다, 캑캑거린다, 입이 마른다 이런 것뿐만 아니라 잠을 충분히 자는데 개운하지 않다거나 잠에 무슨 문제가 있다, 뭐 이렇게 생각되시는 분들은 수면 다원 검사 꼭 받고 한번 진단을 받아보시는 걸 추천드립니다. 오늘도 좋은 밤 되시고 잘 자요.